คอปเตอร์ มาอยู่เสียงวิหก บ่พอเท่าใดวัน กับน้องอาอาย ซัดกันนัวเนีย คนละหมัด มวยถูกคู่ ซั่นตั๊ว บาดนี้บันเทิง กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว ได้มีข้อมูลข่าวสารของศิลปินทั้งสองคน บ่ว่าจะเป็นคนเก่า บ่ว่าจะเป็นคนใหม่ เพิ่งเข้ามาเพิ่งใบบุญของฮ่มโพธิ์ฮ่มไทรของเสียงวิหกของนก พงศกร ดังที่น้องคอปเตอร์เข้ามาบ่พอเท่าใดก็สร้างกระแสฮือฮา เบิ่งแล้วๆ ก็ในเบื้องต้นนี่ก็คือว่าจะไปกันด้วยดี แต่บ่ฮู้ว่าในอนาคตเนาะ ฮอดเดือนฮอดปีมา มันจะออกลายอาดลาด ดังคือกันกับวงเก่าสองวงนั้นหรือบ่เนาะ ทักทายกันในช่วงนี้ก็ โอ้ แดดก็เริ่มฮ้อนแต่เช้าเว้ย แนมไปเบิ่งหน้าต่าง แนมไปเบิ่งป่องเยี่ยมก็บ่สามารถออกไปนอกได้แล้ว ฮ้อน ฮ้อนแฮงแฮง มื้อนี้วันที่ 12 อยู่ทางฝั่งลาวนี่ก็กะเกียมกันเฮ็ดปางบุญใหญ่ นั่นก็คือบุญกุดสงกรานต์ หรือว่าบุญปีใหม่ลาว สงกรานต์ไทยนะท่านผู้ชมเนาะ ทางฝั่งไทยก็คงบ่แตกต่างหยังกันกับประเทศลาวของพวกเฮา ปัจจุบันนี้พากันคุ้นเคี้ยวทุกตรอกซอกซอย ทุกหมู่บ้าน พากันกะเกียมเป็นที่เรียบร้อยแล้วท่านผู้ชมเนาะ มื้อนี้ที่ 22 เป็นมื้อประกวดนางสังขานต์รอบสุดท้าย ปัจจุบันนี้มี 30 คนจะประกวดคัดออกให้เหลือแต่เจ็ดคนเป็นลูกสาวของกบิลพรหมเป็นตัวแทนไปนั่งหลังราชสีห์หรือว่านั่งพญาเสือโคร่ง หลังพญาเสือโคร่งเพื่อแห่แหนไปตามตัวเมืองหลวงพระบาง เมืองมรดกโลก ชาวไทยทุกคนถ้ามีโอกาสมาลาวแนะนำให้ไปหลวงพระบางดีกว่า แต่คันถ้าว่าตอนนี้ยังบ่ทันจองที่พักโรงแรม อย่าสู่ไป เจ้าบ่ได้บ่อนนอน เจ้าบ่มีที่พัก 100 เปอร์เซ็นต์ เอ้า คลิปนี้มาเข้าสู่หัวข้อหลักของพวกเฮา ข้อยจึงบอกว่า มาอยู่เพียงบ่พอเท่าใดมื้อ คอปเตอร์กับน้องอาอายคือว่าซัดกันนัวเนีย คนละหมัดสองหมัด ตอบโต้กันไปตอบโต้กันมา ท่านผู้ชมเนาะ มันเป็นเรื่องราวข้อมูลข่าวสารดี เขาเอิ้นว่ามวยถูกคู่ มวยถืกคู่เนาะ ภาษาลาว ท่านผู้ชมเนาะ มันเป็นไปเป็นมาคือแนวใด ตอนน้องคอปเตอร์อยู่ทางวงนั่นก็คือว่าสร้างแต่กระแสดรามงดราม่า สร้างแต่ปัญหา หรือว่าเป็นย้อนที่พวกเฮาบ่ได้ศึกษา เฮาบ่ได้เบิ่งรายละเอียดบ่ แต่หลังจากที่มาฮับเชิญวงเสียงวิหกเนาะ ได้ประมาณ 2-3 มื้อแล้ว ตามที่เบิ่งก็คือว่าเข้ากับผู้อื่นได้ดีอยู่เด้ โดยเฉพาะคือเขาจับคู่เอาขึ้นไปคู่กับน้องอาอายช่วงฮ้องเพลง ท่านผู้ชม แล้วก็มีการต่อปากต่อคำต่อกลอนกันเป็นเรื่องตลกขบขัน สร้างเสียงหัวเราะอยู่ทางหน้าเวทีบ่แม่นน้อยๆ ท่านผู้ชมเนาะ อันนี้คือเขาเอิ้นว่าอิหยัง อันนี้คือหมากโตสำคัญของนก พงศกรหรือบ่ ที่จะเอาไปไว้ทางเสียงวิหก หรือว่าจะเอาไปไว้วงสองก็แล้วแต่นะท่านผู้ชมเนาะ อยากให้พวกเจ้าเห็นคลิปคลิปนี้ ข้อยเห็นมาหลายมื้อแล้วแหละเนาะ คือน้องคอปเตอร์หลังจากขึ้นมาแล้วก็ น้องอาอายฮ้องจบฮ้องงามแล้วก็มีการตอกย่อหลอกใยกัน มันน่าจะเป็นแผนของบรรดาทีมงานผู้บริหารผู้เฮ็ดสคริปต์นะท่านผู้ชมเนาะ น้องคอปเตอร์ก็ไปตำหนิติเตือนน้องอาอาย บอกว่าอันอื่นบ่มีติหยังทั้งเบิดดอก ข้อยติแต่อย่างเดียวคือดังแมบแมบ ว่าซั่นเด้ คือดังแมบ ให้ไปเสริมดังแน่ มันคือสิงามอยู่ครับ ย่านุ ว่าซั่น น้องอาอายก็สวนกลับทันที ก่อนสิเว้าให้ผู้อื่น ก่อนสิว่าให้ผู้อื่น หัดเบิ่งเจ้าของแน่ หัดเว้าให้มันถอบ หัดเว้าให้มันชัดเจนแน่ คอปเตอร์ก็บ่ได้เคียดได้ขม ก็ยอมรับชะตากรรม ยอมรับชีวิตของตนเองว่าน้องคอปเตอร์นี่เป็นคนลิ้นแข็ง น่าจะเป็นคนลิ้นสั้นบ่ ก็สามารถจับจุดเอาจุดอ่อนของแต่ละคน แล้วก็มาเป็นเรื่องตลกขบขันกันได้เนาะท่านผู้ชมเนาะ น้องคอปเตอร์ก็ตอบมาชัดเจนว่า ข้อยก็ว่าอยู่ ข้อยก็ว่ามีแผนอยู่ สิไปเสริมลิ้นข้อยให้มันยาวออกจั่งใดจักอย่างแหละท่านผู้ชม ม่วนกุ๊บ โอ้ย ข้อยเห็นคลิปนี้แล้วก็ บัดเข้ามาละ คันกรณีว่าเป็นแบบนี้จนตลอดฮอดฟั่งเป็นปีสองปี ข้อยคิดว่ากระแสของเสียงวิหกและกระแสวงใหม่นี่ มันน่าจะมาได้ดีกว่าเก่า ถ้าเอาสองคนนี้มาจับใส่กันเนาะท่านผู้ชมเนาะ เพราะสองคนนี่เขาบ่ได้มีอิหยังกัน ผู้ใดเป็นหยังก็สามารถส่งข่าวให้กำลังใจกันโดยมาตลอด แต่สุดท้ายก็ได้มายืนอยู่ในวงกัน แต่ว่าขอย้ำ น้องคอปเตอร์บ่ได้มายืนอยู่เวทีของเสียงวิหก มาเพียงรับเชิญระยะยาว รอท่าบางสิ่งบางอย่าง ไผอยากฮู้ต้องติดตามเจบ่าวลาวในคลิปต่อไปเด้อเนาะ ข้อยมีคลิปสั้นๆ ของสองคนนี้ต่อปากต่อคำ และเฮ็ดให้มีกระแสฮือฮา และเฮ็ดให้บรรดา FC แฟนคลับที่อยู่ทางด้านหน้าเวทีหัวแตกกันวึ่นๆ ไปฟังกันเลย ไปเบิ่งพร้อมเนาะ บ่ย่านเด้ภาษาอ้ายนั่น มาบอกไงเถอะ บ่ได้ลูก หนูอาย เออ หนูเป็นกระต่ายบอกฟังหน้าหนูที่ไงเถอะ ตายบ่เบิ่งเจ้าของ เป็นจังได๋ ก่อนสิเว้าคืออื่นนี่น่ะ เออ เว้าให้ชัดนะ ว้า เว้าก็บ่ชัดมาหาทวงกับคนอื่น เออ เฮ้ย ปานว่าเจ้าของมีหลายปีบ่ เออ โอ้ย สา บ่ย่านเด้ภาษาอ้ายนั่น สา อีน้อยๆ เลย อีน้อยๆ นี่มาเก่ง สา มันหยัง กูบ่ได้ย่านบักนี่เด้อนี่ ย่านไผ กูย่านอีน้อยๆ น่ะ บ่ได้เลยนี่ ว้าว ก็ย่านไปทางนี้แล้วล่ะ แยกกันไป เพราะอะไร ไปอยู่คนละวงซะ เออ ฝากด้วยนะพี่น้องเด้อนะครับ เห็นบ่ล่ะทุกคน ตามที่สังเกตเบิ่งสองมื้อที่ผ่านมานี่จะมีคลิปลักษณะแบบนี้ออกมา เพราะว่าลองผิดลองถูกไปนำ เพราะว่าคนหาก็เข้ามาอยู่นำกันเนาะ จับจูดกันระหว่างอ๊ะอายกับคอปเตอร์ แล้ววันนี้ทีมงานผู้บริหารผู้เฮ็ดสคริปต์ก็เลยคิดแผนออกมาเฮ็ดแนวนี้ หรือว่าน้องอ๊ะอายกับคอปเตอร์ เขาเว้าเอง เขาลงเริ่มต้นเองบ่ท่านผู้ชมเนาะ แต่ว่าทุกสิ่งทุกอย่างนี่มันออกมาดี ข้อยก็ออกเว้าว่าดีท่านผู้ชม บ่แม่นบางคน โอ้ คนนี้เคยตำหนิวิพากษ์วิจารณ์น้องคอปเตอร์มาก่อนใด แม่น ข้อยเคยวิพากษ์วิจารณ์ ต้องเบิ่งตามเนื้อผ้า มาอยู่นี่ เวลามาเข้ากัน มันลงโตกัน มันลงรอยกันดี เฮ็ดให้มันมีกระแสไปทางด้านบวก ข้อยก็เอามาเฮ็ดข่าวทางด้านบวก ตอนอยู่วงเก่าวงศิลปินผู้ไทย มันมีกระแสแต่เรื่องดราม่าด้านลบๆ อยู่ในโตของเจ้าและ FC ของเจ้า ข้อยก็จำเป็นต้องเฮ็ดข่าวตามเนื้อผ้าเด้อ บางคนมันเป็นหยังคือบ่เฮ็ดข่าวเรื่องดีของน้องแน่ เฮ็ดข่าวแต่เรื่องดราม่า ช่วงนั้นมันมีเรื่องดีคือหยังแน่ มันมีแต่เรื่องดราม่า 90 เปอร์เซ็นต์นะ แต่ว่าทุกมื้อนี้เรื่องดราม่าบ่ทันมา มีเรื่องดี ข้อยก็จำเป็นต้องได้เฮ็ดเรื่องดีให้เจ้า เพราะทุกสิ่งทุกอย่างคนที่เฮ็ดข่าวเนาะ คนที่เป็นยูทูบเบอร์ มันขึ้นกับตัวบุคคลเอง บุคคลมีกระแสดี เขาก็เฮ็ดเรื่องดี บุคคลมีกระแสดราม่าลบๆ เขาก็เฮ็ดข่าวตามดราม่าลบๆ เฮ็ดข่าวตามเนื้อผ้า แต่ว่าครั้งนี้นี่ เบิ่งท่าทีมันก็คือว่าจะดีมาอยู่ได้ 3 วัน ท่านผู้ชมเนาะ แต่ว่าถึงอย่างใดก็ตาม เรื่องนี้เราต้องจับตามอง เพราะทุกสิ่งทุกอย่างที่ผ่านมาทั้งวงเก่าสองวง ปัญหามันจะบ่ค่อยเกิดกับโตศิลปิน มันเกิดขึ้นกับ FC บางท่านกับผู้ปกครองของศิลปินนั่นเอง เป็นจุดเริ่มต้นก่อให้เกิดปัญหาทุกครั้งทุกวงที่เคยอยู่ แต่ก็หวังว่ามาอยู่วงนี้เป็นวงที่สาม ก็จะหักห้ามยั้งใจตนเองแน่ มีสัมมาคารวะ คันกรณีว่าเป็นแบบเก่า คนทั่วโลกก็จะฮู้ว่านิสัยเก่านิสัยเดิม จุดเริ่มต้นของดราม่าลบมันมาจากไส แล้วจะบ่มีผู้ใดเอาไปอยู่ในวงที่สี่ก็เป็นได้ ท่านผู้ชมเนาะ เอา คลิปนี้ก็เอามาฝากมาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดต่อเหตุการณ์นี้ ก็สามารถส่งข่าวมาได้ใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี